낭만장작이 8년 전부터 부산에서 시작했는데 처음으로 박람회에 참가를 했고요. 작년부터 체인 사업을 본격적으로 하기 위해서 참가하게 되었습니다. 일단 누룽지 통닭에 대해서 관심을 너무 많이 주셨고요. 생소하다고 말씀하시는 분도 있지만은 원래 이제 누룽지 통닭, 장작구이에 관심 많으셔가지고 문의도 많이 주셨고, 요즘에는 경기가 어렵다 보니까 업종 변경에 대해서 이제 많이 여쭤보시더라고요. 너무 많이 문의를 주셔가지고 성황리에 잘 마친 것 같고, 대구 박람회는 처음이지만 너무 또 응원해 주시고 많이 관심을 주셔가지고 부산에서도 박람회 참가해서 뵙도록 하겠습니다. 감사합니다.